హలో ఎవ్రీవన్. ఇవి లాస్ట్ వీడియోలో చూపించాను. బడ్జీస్ అండి. వీటిని బడ్జీస్ అంటారట. మనమైతే లవ్ బర్డ్స్ అంటాము. యాక్చువల్గా ప్యారటీక్స్ అని కూడా అంటారట. అవి తింటున్నాయి. కొర్రలు, గంట్లు, కొత్తిమీర, వాటర్, స్వీట్ కార్న్. కొత్తిమీర అయితే ఇంక అసలు 2 minutesలో ఖాళీ చేసేస్తున్నాయి. గ్రీన్ది అది సీత, వైట్ది రామ అని పెట్టాను. మా పిల్లలేమో టూటీ ఫ్రూటీ అని పిలుస్తున్నారు వాటిని. అది గ్రీన్. ఇవాళ శివరాత్రి పిల్లలు ఇంట్లో ఉన్నారు కదా, అవి 3-4 days అయింది వచ్చి బర్డ్స్ మా ఇంటికి. స్నానం చేపిద్దామని ట్రై చేస్తున్నారు వాళ్ళు. అవేమో మేము చెయ్యము అని చెప్తున్నాయి. అయినా సరే వీళ్ళ రాక్షస ప్రయత్నం వీళ్ళు ఆపరు. వీళ్ళు అలాగే చేస్తారు. వాటికి హార్ట్ బీట్ ఫుల్గా పెరిగిపోయేలాగా చేస్తున్నారు. అది వెతుక్కుంటుంది పాపం సీత. ఇక రామ ఏమో ఇక్కడ ఉన్నాడు. వాడి ఎగిరి ఎగిరి మా వాళ్ళకి దొరకకుండా మొత్తానికి పట్టుకున్నారు. పట్టుకొని దీన్ని ఉంచారు. అసలు చాలా ఫ్రెండ్లీగా అయిపోయాయి ఇవి. చేతిలో కొర్రలు అవి పెట్టుకుంటే మన దగ్గరికి వచ్చి తింటున్నాయి. నేను అది కూడా షూట్ చేశాను, కానీ యాడ్ చేయడం కుదరలేదు. ఫైనల్లీ పట్టుకుని కేజ్లో పెట్టాము. ప్లీజ్ సబ్స్క్రైబ్.